천식이라고 하면 기침병 정도로 알고 계신 분들이 많은데요. 하지만 중증 천식 환자들은 지금 당장 숨이 멎을지도 모른다는 공포 속에 하루하루를 버텨내고 있습니다. 최은미 기자가 만나봤습니다. 침대 머리맡에 빼곡한 약들. 잠깐 앉아있는 순간에도 기침이 끊이지 않습니다. 조금만 움직임이 있어도 숨이 확 차올라요. 그럴 때는 숨이 하나도 안 쉬어져요. 들숨 날숨 하나도 안 되고 그냥 이렇게 상태에서 멈춰요. 그러면 이제 막 눈이 돌아가고 막 그래요. 밤이 되면 더 끔찍합니다. 막 토할 때까지 기침을 해요. 그럼 먹은 거 다 소용없이 약도 다 나오는 거고. 그걸 꼬박 2주 동안 했어요. 20살 이내 씨는 첫 돌도 되기 전부터 중증 천식을 앓았습니다. 뛸 수가 없으니 그냥 놓쳐서 지각하는 것도 일쓰고 갑자기 너무 힘들어서 호흡곤란이 와서 중요한 일을 하지 못하고 캔슬한 적도 꽤 있고. 중증 천식은 염증을 일으키는 백혈구의 일종인 호산구가 과도하게 증식하며 숨이 끊어질 듯한 호흡곤란이 유발되는 질환입니다. 우리가 장난으로 이렇게 목 졸르는 장난치잖아요. 그때 숨 막히는데 천식 환자들은 기관지마다 누군가 이렇게 쥐어짜고 있는 거예요. 그러니까 심한 경우는 사망까지 하죠. 중증 난치성 질환이지만 일반 천식과 똑같이 분류되며 약제비를 90% 지원받을 수 있는 산정특례를 적용받지 못합니다. 유일한 치료제는 1년에 1,000만 원의 투약 비용을 부담해야 합니다. 이를 악물고 그냥 애 데리고 그냥 집에 가서 죽자 그러고 왔어요. 이놈의 병원비 지겨워 죽겠다. 몇 천이에요, 몇 천. 대부분 환자가 당뇨 같은 부작용에도 스테로이드에 의존해 연명하고 있습니다. 환자를 치료하려고 주는 약이 환자들에게는 오히려 더 안 좋은 영향을 초래하는 이런 비극적인 상황을. 국내 천식 환자는 100만 명. 이들 중 10%는 중증 천식 환자로 추정되고 매년 2,000명씩 호흡곤란을 앓다 생을 마감합니다. MBN 뉴스 최은미입니다.